เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี อรุณสวัสดิ์ สวัสดียามเจ๊า เจ๊าของวันเสาร์ตี้ 5 เดือนมีนาคม พุทธศักราช 2565 วันนี้เสาร์ห้า ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันเดือน 6 เหนือขึ้น 3 ค่ำ เดือน 6 เหนือขึ้น 3 ค่ำ พร่ำว่าเป๋นวันเสาร์ เสาร์ตี้ 5 เดือนมีนาคม 2565 เวลา 6 นาฬิกา 13 นาที ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดีทุกท่านทุกคน มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม ญาติโยมต้านตังหลาย มาปะกั๋นในวันเสาร์นี้เวลา 6 โมง ญาติโยมต้านตังหลาย จีวิตเฮาควรอยู่กับปัจจุบัน สิ่งตี้ผ่านมาแล้วเป๋นอดีต เฮาควรระลึกนึกไว้ว่าปัจจุบันเฮาควรทำความดี บ่ดีไปกึ๊ดว่าวันพูกก้อยเยียะ วันฮือก้อยเยียะ อาทิตย์หน้าก้อยทำ เดือนหน้าก้อยทำ เพราะสิ่งเหล่านั้นเป๋นอนาคต เฮาบ่อาจฮู้ได้เลยว่าอนาคตจะเป๋นอย่างใด เฮาอาจจะบ่ได้อยู่บนโลกนี้ก็ได้ ฉะนั้นญาติโยมหากกึ๊ดจะทำความดี ก็ควรจะทำเลย บ่จ๋ำเป๋นจะต้องรอ ศรัทธาญาติโยมตังหลาย จีวิตดีได้โดยตี้บ่ต้องรอ ญาติโยมท่านตังหลาย ทำไปเลยนะ ก๋านทำความดี ทำได้โดยง่าย โดยตี้บ่จ๋ำเป๋นตี้เฮาจะต้องลุกมาเจ๊าตลอดเสมอไป หรือเฮาบ่ว่าง เฮาบ่ได้ใส่บาตร เฮาบ่ได้ไปตานขันข้าว เพราะสุขภาพเฮาบ่ดี ร่างก๋ายเฮาบ่เอื้ออำนวย ลูกหลานบ่ได้ไปส่ง ก็บ่เป๋นหยังญาติโยม สิ่งแรกตี้เฮาทำได้โดยง่ายตี้สุด นั่นคือก๋านหื้อ หื้ออภัย หื้อรอยยิ้ม หื้อเมตต๋า หื้อความฮักกั๋น สิ่งเหล่านี้ก็เป๋นบุญได้เหมือนกั๋น บ่เต้าแต่นั้น เฮาก็ควรจะมีสติ สติคือก๋านระลึกฮู้ เข้าใจ๋ว่ากู้สิ่งกู้อย่างเป๋นธรรมชาติ เกิดขึ้นตั้งอยู่ดับไป เฮาตังหลายมีความเปลี่ยนแปลงอยู่ตลอดเวลา กู้อย่างบ่จีรังยั่งยืน ฉะนั้นจีวิตเฮาต้องดำเนินอยู่บนความบ่ประมาท ทำแต่สิ่งตี้ดี มีสติ มีสมาธิ แล้วก็จะทำหื้อเฮาเกิดปัญญา กู้สิ่งตี้เฮาทำก็จะมีผลสำเร็จ ทุกครั้งเมื่อเกิดปัญหา เฮาอาจจะตุ๊กใจ๋ กลุ้มใจ๋ แล้วกึ๊ดว่า โอ้ เยียะหยังปัญหานี้เถิงเกิดกับเฮา เยียะหยังปัญหาหยังมานักแต๊นักว่า แต่ตี้แต๊จริงแล้วเนี่ย ญาติโยม ปัญหากับความสำเร็จเนี่ยมันเป๋นของกู้กั๋น ปัญหาคือธรรมะ เวลาเฮาทำงานมันก็เกิดปัญหา เริ่มทำงานก็มีปัญหา ถ้าเริ่มมีปัญหาก็แสดงว่าเริ่มทำงาน ในงานธรรมะนั้นก็คือธรรมชาติ เฮากึ๊ดเหียว่า โอ้ มันเป๋นธรรมชาติของชีวิตเฮา ตี้จะต้องเกิดปัญหา บางปัญหาก็จะต้องใจ๊เวลาสักหน้อยในก๋านตี้จะแก้ไข บางปัญหาก็ต้องแก้ทันที บางปัญหาก็ต้องอาศัยเวลา บางปัญหาก๋าลเวลามันแก้ไขของมันเอง บ่มีสิ่งใดสมบูรณ์แบบไปเหียหมดกู้อย่างญาติโยม เฮาตังหลายมีหน้าตี้ตี้จะแก้ไขปัญหา เฮามีโอกาสในก๋านสร้างคุณงามความดีแก่ตั๋วเอง แก่ครอบครัว แก่สังคม แก่พระพุทธศาสนา แก่ประเทศชาติบ้านเมือง เพียงแต่ว่าเฮาต้องแก้ปัญหานั้นหื้อมันหมดไปหายไป เฮาเถิงจะเกิดสุข กุญแจแห่งความสุขก็ควรจะอยู่ตี้เฮา บ่ได้ขึ้นอยู่กับคนอื่น เพราะถ้าเฮากึ๊ดว่า เยียะหยังคนนั้นเถิงบ่ทำอย่างนี้ เยียะหยังของคนนี้เถิงบ่ทำอย่างนั้น สิ่งนั้นเป๋นจาใดบ่ได้ดังใจ๋ ก็เกิดกำถาม กำถามตี้ทำหื้อจิตใจ๋ของเฮาเป๋นตุ๊กข์ตลอดเวลา เฮาก็จะบ่มีความสุข ฉะนั้นญาติโยมเฮาควรจะเก็บกุญแจแห่งความสุขไว้ตี้ตั๋วเก่า กำหนดความสุขไว้ตี้ตั๋วเอง หื้อมีสติ ถ้าเฮาทำได้อย่างนี้ จีวิตเฮาก็จะมีแต่ความสุข ญาติโยมท่านผู้ฟังตังหลาย ก๋านทำความดีอย่าทำเพียงวันเดียว ควรทำต่อเนื่องไปเรื่อยๆ เปื้อจะบันทึกลงในใจ๋ของเฮา ก๋านทำความดี คือก๋านได้เฮียนฮู้ธรรมะ เป๋นเรื่องตี้เฮาจวนคนอื่นได้ เพียงแต่ว่าวิธีจวนนั้นน่ะ คือเฮาต้อง ทำหื้อเขาดู ทำตั๋วเองหื้อมีความสุข หื้อคนอื่นได้หัน ทำตั๋วเองหื้อเป๋นคนฮู้ตื่นเบิกบาน เมื่อคนอื่นได้หันแล้ว เขาก็จะเกิดความสุข ทำต๋ามได้ โดยตี้เฮาบ่ต้องเอ่ยปากจวน ฉะนั้นญาติโยม จีวิตจะดีได้นั้น บ่ได้อยู่ตี้ใผ อยู่ตี้เฮาจะเลือก เฮาควรจะเลือกทำเสียตั้งแต่บ่าเดี่ยวนี้ ปัจจุบันนี้ ก่อนตี้เฮาจะทำอะหยังด้วยอารมณ์ความโลภ ความโกรธ ความหลง ก่อนตี้จะเยียะอะหยังนี่ เฮาก็จะต้องมีสติ กึ๊ดก่อนทำ เพราะสิ่งตี้จะเกิดขึ้นหลังจากตี้เฮาทำไปแล้ว หลังจากนี้ บ่ว่าจะเป๋นความสุขหรือเป๋นความทุกข์ เป๋นสิ่งตี้เฮาจะต้องยอมฮับ เพราะเฮาเลือกเอง ฉะนั้นญาติโยม เฮาสามารถทำความดีได้ตลอดเวลา ทำความดีได้อย่างใด ก็ได้ด้วยก๋านตี้มีจิตเมตต๋า มีความปรารถนาอยากหื้อคนอื่นมีความสุข ตั๋วเองอยากมีความสุขอย่างใด ก็ปรารถนาหื้อคนอื่นมีความสุขอย่างนั้น ญาติโยมท่านผู้ฟัง นั่นคือความเมตต๋า โดยตี้บ่หวังผลตอบแทน กรุณาคือหันใผตุ๊กข์ เฮาก็ไปจ้วยแบ่งเบา มุทิตา เมื่อเขาได้ดีป๊นตุ๊กข์ เฮาก็ปลื้มใจ๋กับเขา อุเบกขาคือจ้วยได้เต้าใดก็ทำเต้าอั้น ยอมฮับสิ่งตี้เกิดขึ้น จีวิตเฮาถึงจะดำเนินไปได้ดี แล้วก็มีความสุขตลอดไป นะ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ต่อไปเฮาก็มาพิจารณาแถมเรื่องราวของธรรมะ พิจารณา ศรัทธาญาติโยมหลายท่านหลายคน ในปัจจุบันนี้อาจจะฮู้สึกท้อใจ๋กับเรื่องราวหลายๆ อย่าง มีความตุ๊กข์อยู่ในใจ๋ บางคนก็หาตางออกบ่ปะ นอกจากจะฟังธรรมะแล้ว เฮาก็ยังมีคติตี้จะทำหื้อเฮาได้เอามาเตื๋อนใจ๋ เตื๋อนสติ เปื้อเป๋นข้อคิด ยังหื้อเฮาได้ป๊นจากความตุ๊กข์ความกังวล ตี้เฮาก่ำลังปะอยู่ ใผได้ยินได้ฟังแล้วก็ลองเอาไปพิจารณาดู ศรัทธาญาติโยมท่านสาธุชนตังหลาย มีคติหลายอย่าง ของครูบาอาจ๋ารย์ ของหลวงพ่อชา หลวงพ่อชานี่เปิ้นมีคติว่า ถ้าเฮาปล่อยวางเล็กน้อย เฮาก็จะมีความสงบเล็กน้อย ถ้าเฮาปล่อยวางนัก เฮาก็จะมีความสงบนัก ถ้าเฮาปล่อยวางได้หมด ทุกอย่างจะสมบูรณ์ อันนี้เป๋นของหลวงพ่อชา ถ้าเป๋นคติของพระอาจ๋ารย์สุชาติ อภิชาโต อันนี้เปิ้นว่า คนตี้มีดวงต๋าหันธรรมแล้ว จะบ่วุ่นวายกับอะหยังใดๆ ทั้งสิ้น อะหยังมีก็มีไป อะหยังสูญก็สูญไป แต่ใจ๋จะบ่ได้ต้องดีอกดีใจ๋เสียอกเสียใจ๋กับก๋านมาและก๋านไปของสิ่งต่างๆ คติธรรมของหลวงพ่อพุทธทาสก็มีเหมือนกั๋น คติธรรมของหลวงพ่อพุทธทาสบอกว่า บ่ดีไปบ้ากับชีวิตหื้อนัก เพราะมันเป๋นสิ่งสมมุติ เพราะชีวิตมันบ่มีจริง มันเป๋นก๋านเปลี่ยนแปลงของธรรมชาติเต้าอั้น จงทำหน้าตี้หื้อดี โดยบ่มีความตุ๊กข์ หื้อสงบเย็นเป๋นประโยชน์ เพราะทุกสิ่งทุกอย่างเฮาต้องคืนหื้อกับธรรมชาติดังเก่า แม้แต่ร่างก๋ายตี้เฮาเฝ้าดูแลทุกค่ำเจ๊านี้ก็ต๋าม อันนี้แน่นอนชัดเจน ใผจะฮู้สึกกับเฮาอย่างใดก็อย่าไปสนใจ๋หื้อนัก หากว่าเฮาเอาความสุขของเฮาไปผูกติดกับความกึ๊ดคนอื่น ไปผูกติดกับสายต๋าคนอื่น เฮาจะหาความสุขบ่ได้ ก็ชัดเจน ศรัทธาญาติโยม หากว่าเฮาฮู้สึกว่าเฮาก่ำลังประสบกับวิบากกรรม เฮาต้องทำดีสู้ สู้หื้อดีตี้สุด สู้ไปจ๋นสุดชีวิต อย่าท้อถอย เดี๋ยวทุกอย่างก็จะดี โลกมนุษย์นี้อยู่เปื้อสร้างความดี บ่ใจ้อยู่เปื้อจะกอบโกยจ๋นลืมบุญกุศล บ่มีอะหยังตี้เฮาสะสมแล้ว บ่เป๋นภาระยกเว้นความดี อย่างอื่นสะสมแล้วเป๋นภาระทั้งนั้น ความดีสะสมมานี่มันเป๋นภาระ กรรมคือก๋านกระทำ ก๋านแก้กรรมตี้ดีตี้สุด นั่นคือแก้พฤติกรรม หยุดทำชั่ว แล้วก็หันมาทำดี ทุกอย่างก็จะดี เฮาสร้างไว้อย่างใด เฮาก็จะได้ฮับผลอย่างนั้น ถ้าทำบาปความชั่ว ทำหื้อเกิดตุ๊กข์ เฮาก็จะได้ฮับผลของกรรมนั้น ทำความดี ทำหื้อเกิดความสุข ก็จะได้ความดีนั้นสนองตอบ ฉะนั้นก๋านทำความดี เฮาก็ทำไปเรื่อยๆ บ่ต้องใจ๋ฮ้อน ทำไปเรื่อยๆ เถิงคราวบุญกุศลตี้เฮาทำไว้ เปิ้นก็จะจัดสรรมาเอง หมั่นฟังธรรม หมั่นปฏิบัติ ไหว้พระ สวดมนต์ ทำความดี อันตรายตังหลายต่างๆ อย่างน้อยก็บ่เกิดกับเฮา จ๋ำไว้ พุทโธ ธัมโม สังโฆ เยียะอะหยังก็พุทโธ กั๋วก็พุทโธ ใจ๋บ่ดีก็พุทโธ ญาติโยมต้านตังหลาย ถ้าเฮาเกยหื้อตาน ตานนั้นก็จะกลับมาหาเฮา ส่งผลปิ๊กมาหาเฮา ถ้าเฮาฮักษาศีล เมื่อมีภัย ศีลนั้นก็จะคุ้มครองหื้อเฮาปลอดภัย เมื่อเฮามีภาวนา เฮาก็จะได้ปัญญา เมื่อเฮาปะตางตัน อุปสรรคนั้นเฮาก็จะหาตางออกได้ แม้ว่าสิ่งนั้นจะเป๋นก๋านหื้อตาน แม้ว่าสิ่งนั้นจะเป๋นก๋านฮักษาศีล แม้ว่าสิ่งนั้นจะเป๋นก๋านภาวนา ทุกสิ่งอย่างตี้ว่ามาก็ล้วนแต่เป๋นแนวตาง ตี้จะเยียะหื้อเฮาป๊นจากตุ๊กข์ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อันนี้ก็ฝากไว้หื้อกับญาติโยมได้นำไปพิจารณานะ นำไปปฏิบัติ นำไปแก้ไข ญาติโยมหลายท่านนี่ติดต๋ามข่าวกา หรือว่ามีภาวะความบ่สบายใจ๋ บางคนก็เกิดความเครียดขึ้นมา ก่อนตี้เฮาจะมาอู้กั๋นเรื่องตี้จะเอาชนะความตุ๊กข์ใจ๋ความเครียดนี่ เฮาก็มาพิจารณากั๋นเหียก่อนว่าความเครียดนั้นเกิดจากอะหยัง ญาติโยมตังหลาย โดยหลักความเครียดนี่เกิดจากก๋านตี้เฮาได้ปะกับสิ่งตี้เฮาบ่ถูกใจ๋ เฮาบ่ชอบใจ๋ เพราะว่าเฮาบ่เข้าใจ๋โลกธรรมตึงแปด เฮามัวแต่เอาฝ่ายแต่ว่าเปิงใจ๋ ไปปะฝ่ายบ่เปิงใจ๋ เฮาก็มาเป๋นตุ๊กข์ กำว่าโลกธรรมนั้นคือ มีลาภมันก็ต้องมีเสื่อมลาภ มียศมันก็ต้องเสื่อมยศ มีสุขก็มีตุ๊กข์ มีสรรเสริญก็มีนินทา เถิงวันนี้เฮาก็เมาอยู่กับก้า ความมีสุข ความมีลาภ ความมียศ ต้องได้ฮับสรรเสริญ บ่ากองเฮาไปปะฝ่ายตี้เฮาบ่เปิงใจ๋ บ่ชอบใจ๋ เฮาก็มีความตุ๊กข์ ปะกับความเสื่อมลาภ เสื่อมยศ ถูกนินทา เนี่ย ความเครียดนี่เกิดจากก๋านเสื่อมลาภเนาะ ตกงาน ธุรกิจย่ำแย่ เศรษฐกิจย่ำแย่เนาะ ความตุ๊กข์ใจ๋ก็เกิดขึ้น ความเครียดเกิดจากเสื่อมยศ ก็คือยศต๋ำแหน่งหน้าตี้ก๋านงานของเฮาบ่ก้าวหน้าอย่างตี้เฮาหวัง บางทีก็อาจจะถูกย้ายจากต๋ำแหน่งตี้เกยมีต๋ำแหน่งมีอำนาจ ไปสู่ต๋ำแหน่งน้อย อำนาจน้อย เต้าอี้ก็ทำหื้อเกิดความเครียด บางคนเครียดเถิงขั้นกิ๋นยากล่อมประสาทเข้าโรงพยาบาลก็มี ความเครียดเกิดจากก๋านนินทา เมื่อได้ยินคนอื่นอู้เถิงเฮาในตางตี้บ่ดี ก็ฮู้สึกว่าบ่ใค่ชอบใจ๋ บ่ใค่เปิงใจ๋ เกิดความเครียดขึ้นมา ความเครียดนี่มันจะลามไปเถิงสุขภาพของเฮา สุขภาพของเฮาตี้เกยปกติ มันก็บ่ปกติละ ญาติโยม เมื่อเฮาต้องก๋านจะเอาชนะความเครียด ก่อนอื่นเฮาจะต้องฮู้ชัดว่า ความเสื่อมลาภเสื่อมยศ ความถูกนินทา ความตุ๊กข์นั้น มันเป๋นเรื่องธรรมดาตี้มันอยู่กู้กับโลก เฮาเกิดมาเฮาก็ปะ เฮาต๋ายไปมันก็มีอย่างเอี้ย บ่มีใผตี้จะหลีกเลี่ยงได้ บ่มีใผตี้จะได้สุขอย่างเดียว บ่มีใผตี้จะได้ลาภอย่างเดียว แล้วก็บ่มีใผตี้จะอยู่ในยศได้ต๋ำแหน่งนั้นได้เมินตลอดชีวิต มันเป๋นไปบ่ได้ เถิงเวลาก็จะต้องลุกจากเก้าอี้ มีก๋านโยกย้ายต๋ำแหน่ง สลับต๋ำแหน่ง มีก๋านเกษียณอายุไป แล้วคนตี้บ่มีตางเลือก ก็จะมาพิจารณาว่า เออ ตั๋วเองอย่ามาตุ๊กข์อย่างอี้ นะ ญาติโยม คนตี้บ่มีตางเสื่อมนั้นมันบ่มี คนจะได้ดีตลอดชีวิตมันบ่มี บริษัทขนาดใหญ่ระดับโลกตี้มั่นคงมาเป๋นร้อยปี๋ บางปี๋ก๋ำไรเป๋นร้อยล้าน อย่างบริษัทฟิล์มโกดักแต่ก่อน โอ้ ระดับโลก บ่าเดี่ยวนี้บ่มีละนะ ฟิล์มโกดัก บ่าเดี่ยวนี้โทรศัพท์บ่ใจ๊ฟิล์มละ กล้องถ่ายรูปตี้ฟิล์ม ตี้เฮาเป๋นม้วนเป๋นม้วน เฮาต้องใส่ฟิล์มอย่างฟิล์มฉายหนังเนี่ย เลื่อนทีละภาพละภาพ กดแล้วก็เลื่อนทีละภาพละภาพ ต้องเอาไปตี้ร้านถ่ายรูป ร้านอัดภาพ เดี๋ยวนี้ก็ โอ้ มีแล้วนะ ศรัทธาญาติโยม มันก็มีขึ้นมีลงต๋ามจังหวะ ความเสื่อมยศมันก็มีขึ้นมีลงเหมือนกั๋น บ่มีใผตี้จะสมหวังเรื่องยศเรื่องต๋ำแหน่งทุกครั้ง ยกเว้นเขาคนนั้นจะมีบุญนักปอ ส่วนกำนินทานี่บ่ต้องว่ากั๋นนะ ศรัทธาญาติโยม แม้แต่องค์พระพุทธปฏิมา นั่งอยู่หั้นก็ยังถูกติถูกนินทา หนีบ่ป๊นนะ บ่มีใผได้ฮับกำชมอย่างเดียว อย่างกำตี้ว่า แม้แต่องค์พระปฏิมายังราคิน คนเดินดินหรือจะสู้คนนินทา เนี่ย ยิ่งเป๋นคนตี้สูงโดยอำนาจ ยิ่งเป๋นคนตี้มีคนฮู้จักนักเนาะ เป๋นผู้นำ เป๋นประธานาธิบดี เป๋น ผอ. เป๋นอธิบดี เป๋นใผก็จ้าง ยิ่งมีจื้อเสียงนัก ยิ่งมี คนฮู้จักนัก ก็ต้องมีคนบ่ชอบ ต้องมีคนนินทา บ่เปิงใจ๋เขา ไปเยียะอะหยังบ่ถูกใจ๋เขา เขาก็ต้องนินทาเป๋นธรรมดา เนี่ย ผู้นำก็ดี คนตี้มีจื้อเสียง มีคนฮู้จักก็ดี มันก็ต้องมีตึงคนชอบ มีตึงคนบ่ชอบ ฉะนั้นญาติโยม อันนี้ก็เป๋นเรื่องธรรมดาของโลก นะ รวมเถิงความเจ็บป่วย รวมจ๋นเถิงความตุ๊กข์ รวมจ๋นเถิงอันตรายหลายๆ รูปแบบ นะ บ่ว่าใผก็มีสิทธิ์ปะ นะ ความเสื่อมนี่มันเป๋นธรรมดาของโลกโล ญาติโยมเนาะ เริ่มต้นนี่เฮาต้องเข้าใจ๋ความจริงก่อนว่า สิ่งตี้เฮาก่ำลังปะอยู่เนี่ย มันเป๋นของกู้กับโลก ตี้บ่มีใผหลีกเลี่ยงได้ป๊น ถ้าเฮากู้คนเข้าใจ๋อย่างอี้แล้ว เฮาก็จะเลิกเครียดไปเลย เฮาบ่ต้องไปเพิ่มความเครียดหื้อกับตั๋วเอง นะ บางทีบางท่านก็ โอ้ ทำไมจะต้องเป็นเรา เนี่ย เนี่ยหยังต้องเป๋นเฮา เนี่ย เออ แล้วเฮาจะฮู้สึกว่าตั๋วเองเป๋นคนโจคฮ้ายตี้สุด เนี่ย เพราะกึ๊ดอย่างอี้แล้ว ก็ยิ่งจะทำหื้อเฮาตุ๊กใจ๋ไปติ๊กๆ ถ้าเฮาเข้าใจ๋แถมใหม่ เข้าใจ๋ว่า โอ้ มันเป๋นอย่างอั้นลู ธรรมดา ใผๆ ก็ต้องปะกับปัญหา ใผๆ ก็ต้องปะกับความตุ๊กข์อย่างเดียวกั๋นทั้งนั้น นะ เฮาปะแบบนี้ คนอื่นก็ปะแบบนี้ ความตุ๊กข์มันมีหลายรูปแบบแตกต่างกั๋นไป บ่ากองกึ๊ดได้อย่างอี้ เฮาจะเริ่มทำใจ๋ได้แล้ว เฮาจะคลายลงมาระดับนึ่ง ใจ๋เฮาก็จะโปร่งโล่ง บ่เมินบ่นาน เฮาก็จะมีอานุภาพจิตในก๋านตี้จะแก้ไขปัญหาหื้อดีขึ้น จากนั้น เฮาตังหลายก็ควรจะหาโอกาสสวดมนต์ไหว้พระนั่งสมาธิ เครียดเมื่อใด ตุ๊กข์ใจ๋เมื่อใด เมื่อใดน่ะ ก็มีทางออก คือเฮาสวดมนต์เมื่อเจ๊า ลุกมาเมื่อเจ๊า สวดมนต์เมื่อค่ำก่อนนอน ใจ๊เวลาสัก 10 นาที 15 นาที 20 นาที ถ้าใจ๋เฮาสบาย มันก็โปร่งโล่ง แล้วเฮาก็นั่งสมาธิ ใจ๋ของคนเฮานี่มันแปลกนา ญาติโยม เมื่อใดก็ต๋ามตี้เฮานั่งสมาธิ เอาใจ๋ของเฮามาตั้งไว้กับตั๋วเก่า ผ่อลมหายใจ๋ ถ้าเฮานิ่งนะ มันถูกส่วนเมื่อใด ญาติโยมตังหลาย ใจ๋ของเฮามันจะคลายตั๋ว บ่ว่าเครียดนักเครียดน้อย มันก็คลายลงไป แม้ในเวลาปกติ เฮาบ่ได้ปะกับปัญหาวิกฤตอะหยัง แต่มันก็มีความเครียดเกิดขึ้นได้เหมือนกั๋น ยกตั๋วอย่าง อย่างจากหน้าตี้ก๋านงาน บางทีก็กดดัน เจ้านายตำหนิ บางทีก็กดดันตั๋วเอง เป๋นบางเวลา เพราะความเสื่อมลาภนั้น บ่ได้มีแต่ความเสื่อมใหญ่โต ยังมีความเสื่อมเล็กๆ น้อยๆ ตี้เข้ามาในชีวิตของเฮาตึงวัน เพราะเหตุความเสื่อมนั้นกู้กับโลกกู้คน ก็ล้วนมีความเครียดอยู่ในใจ๋ตึงวัน แล้วเมื่อปะปัญหาต่างๆ นักเข้ามาก็เครียดนักเข้าไปแถม ถ้าเฮาสวดมนต์นั่งสมาธิสม่ำเสมอ เอาใจ๋มาอยู่กับตั๋วเก่า มันจะคลายสิ่งต่างๆ ได้ ญาติโยมตังหลาย บางทีอาจบ่ฮู้สึกตั๋วว่าเฮาเครียด แต่บ่ากองเขาได้มาพิจารณาดูจิต สวดมนต์ไหว้พระ ใจ๋เริ่มคลาย คลาย คลาย เฮาก็สัมผัสได้ว่า โอ้ อะหยังตี้มันแข็งกระด้าง มันก็อ่อนไปได้ เฮาก็ฮู้สึกว่าใจ๋ของเฮามันนุ่มนวล มันเย็นขึ้น เนี่ย ญาติโยมตังหลาย อานุภาพใจ๋ สร้างสติปัญญา ก๋ำลังใจ๋นี่เป๋นสิ่งสำคัญ ก๋ำลังใจ๋ทำหื้อเฮาปฏิบัติหน้าตี้ก๋านงานได้ดี สามารถใจ๊สติปัญญาในก๋านแก้ปัญหาได้อย่างเต๋มตี้ ถ้าใจ๋เฮาแข็งแกร่ง เฮาปอจะเยียะอะหยัง บางที ถ้าว่าใจ๋เฮาโป่งสบาย ใจ๋มีอานุภาพ บุญหล่อเลี้ยง สติปัญญาเกิดจ๋นสามารถคลี่คลายปัญหาได้ดี บ่กองปัญหากู้อย่างคลี่คลาย ก็ก๋ายเป๋นพลังบวก เยียะหื้อแฮงกดดันนั้นลดลง ใจ๋ของเฮาก็มีพลังนักขึ้น มีความฮู้สึกโปร่งเย็นสบาย โดยอาศัยบุญนั้นนะมาเป๋นตั๋วหล่อเลี้ยง สามารถใจ๊สติปัญญาของเฮาได้อย่างเต๋มตี้ กึ๊ดอะหยังก็ออก แล้วกู้อย่างก็จะดีขึ้นต๋ามลำดับ ฉะนั้นญาติโยมจาวพุทธ ญาติโยมพุทธศาสนิกชนทุกท่านทุกคน ถือว่ามีบุญนัก โจคดีตี้เฮามียาวิเศษอยู่ในตั๋ว คือก๋านประพฤติปฏิบัติตานศีลภาวนา ก๋านได้เจริญจิต ก๋านได้หื้อเมตต๋า ตี้องค์พระสัมมาสัมพุทธเจ้าพุทธองค์ได้สอนไว้ ฉะนั้น สาธุชนคนดีตังหลาย เมื่อปะอุปสรรคปัญหา ก็บ่ควรตี้ไปจ๋มกับปัญหา บ่ดีไปมัวเมากับความเครียด แต่หื้อฮู้ว่าสิ่งเหล่านั้นคือของตี้มันกู้กับโลก ตี้ใผๆ ก็ต้องปะ แล้วเฮาตังหลายหื้อใจ๊วิธีคลี่คลายด้วยสติปัญญา ด้วยสมาธิ หื้อประสบความสุขความสำเร็จในชีวิตถ้วนหน้า บางครั้งบางคราวบางเรื่องราว เฮาควบคุมบ่ได้นะ ฉะนั้นมีอะหยังจะเกิดขึ้นก็หื้อมันเกิดไป แล้วหื้อทำใจ๋ว่าตี้สุดแล้ว สุดท้ายแล้ว บ่ว่าอะหยังจะเกิดขึ้นกับเฮา เมื่อเถิงคราวตี้เฮาจะต้องทิ้งร่างก๋ายตั๋วนี้ไป เฮาก็ต้องไปมีภพภูมิตี้ใหม่ อยู่ในภาวะแบบไหน เฮาก็เป๋นคนก๋ำหนดเอง เพราะขึ้นอยู่กับว่าเฮาจะออกแบบชีวิตเฮาอย่างใด สร้างบุญสร้างบารมีกั๋นไว้นักเต้าใด บ่กองเฮาจะละโลกนี้ไป สิ่งตี้เป๋นปัญหาติดค้างอยู่ มันก็บ่ได้ติดตั๋วเฮาไปเลย แต่ว่าสิ่งตี้เฮาจะเอาไปปะภพใหม่ตังหน้านั้น คือสิ่งตี้เฮาจะต้องทำต๋อนนี้ ต๋อนตี้เฮายังมีชีวิตอยู่นี่ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ฝากไว้สำหรับทุกท่านทุกคนเนาะ บางคนเวลามีปัญหาก็ยิ้มสู้ แต่บางคนมีปัญหาเลือกจะหลบหนี บางคนเกิดความเครียด กึ๊ดตี้จะทำลายตั๋วเอง ฉะนั้นความตึงเครียดนี่ก็แตกต่างกั๋นออกไป ความเครียดนี่เกิดจากปัญหาใหญ่ๆ อยู่สองปัจจัย ปัจจัยตี้นึ่งก็คือไปยึดติดกับอดีตเกินไป ชีวิตคนเฮานี่ต้องเตียวไปตังหน้ากะ บ่ใจ้จะถอยหรอ ก็อย่างเฮาลุกมา เฮาออกจากห้อง เฮาก็เตียวไปตังหน้าติ๊กๆ ไปก๋านไปงานเนาะ ชีวิตโดยความจริงอะ จะต้องเดินไปตังหน้าเรื่อยๆ พร้อมกับเวลาตี้มันเคลื่อนผ่านไป เฮาก็จะปบปะกับสิ่งต่างๆ มากมาย ล้มพ่อง ลุกพ่อง หยุดพ่อง อยู่กับตี้พ่อง แต่ชีวิตก็ดำเนินไปเรื่อยๆ ฉะนั้นญาติโยม บ่ดีไปมัวเมากังวลกับอดีต ถ้าเฮาไปมัวยึดติดกับอดีตกับปัญหา เหมือนกับเฮาไปปะกับต๋อไม้ แล้วเฮาก็เอาหนังสติ๊กมัดตั๋วเฮาไว้กับต๋อไม้ ขณะตี้เฮาก่ำลังเดินถอยห่างออกจากต๋อไม้ไปเรื่อยๆ เฮาก็จะถูกดึงตรึงไว้ตี้หนังสติ๊กตี้เฮาผูกไว้ ถ้าถามว่าต๋อไม้นั้นเยียะหยังเฮาได้ก่อ ก็ตอบว่ามันก็บ่ได้ เพราะต๋อไม้นั้นเปรียบดั่งประสบก๋ารณ์ตี้ผ่านมาแล้ว เป๋นอดีตตี้ผ่านไปแล้ว วิธีก๋านแก้ปัญหาก็คือ คลายหนังสติ๊กตี้เฮามัดออกไปเหีย คลายความยึดมั่นถือมั่นออกไป ตั๋วเฮาก็จะเบาโป่งเดินต่อไป ต่อจากนั้นเฮาก็จะไปชมนกชมไม้ มีโอกาสได้ปะสิ่งใหม่ๆ แถมนัก โดยตี้บ่ต้องเอาตั๋วเองไปผูกติดกับต๋อไม้ หรือปัญหาตี้ผ่านมาแล้ว ฉะนั้นเฮาควรลืมอดีตตี้ผิดพลาดไปตึงหมด สาเหตุตี้ทำหื้อเครียดอันตี้สอง ปัจจัยอันตี้สอง ก็คือกังวลกับอนาคต บางคนบ่กองนึกเถิงอนาคต แล้วก็เกิดความกังวล ความกั๋ว ศรัทธาญาติโยมตังหลาย บางคนก็วิตกกังวลนะ เพราะว่าอนาคตนี่บางทีก็เพ้อฝัน อันตี้จริงแล้วมนุษย์เฮาทุกคนนี่ต้องมีความฝัน ระหว่างความเพ้อฝันกับความใฝ่ฝันนี่มันแตกต่างกั๋น ความเพ้อฝันก็คือกึ๊ดอะหยังเกินตั๋วเกินเอื้อม กึ๊ดลอยๆ โดยตี้บ่ได้วางแผนตี้จะก้าวไปสู่ความสำเร็จ แต่ความใฝ่ฝันนั้นคือก๋านกึ๊ดเถิงเป้าหมายตี้เฮาจะสามารถก้าวไปได้เถิง มุ่งมั่นแสวงหา ตั้งใจ๋ใฝ่ไป ฉะนั้นญาติโยม ถ้าเฮากังวลกับอนาคตนักล้ำไป เฮาก็จะก๋ายเป๋นคนตี้มัวเมาเพ้อฝันนะ ว่าจะได้นั่นได้นี้ จีวิตจะต้องอยู่ท่ามกลางความสุข สิ่งอำนวยความสะดวกกู้สิ่งกู้อย่างในชีวิต แต่ถ้าบ่ได้อย่างตี้กึ๊ดไว้ก็จะเกิดความเครียด เฮาทำงานเต๋มตี้แล้ว เป๋นจาใดต๋ำแหน่งเถิงบ่ขึ้น เจ้านายเถิงบ่หัน บ่เลื่อนต๋ำแหน่งหื้อ ระดับเฮาบ่ขึ้น สิ่งเหล่านี้มันก็เครียดฝังอยู่ในใจ๋ อยู่ในสมองนะ ก็เกิดความตุ๊กข์ ญาติโยมตังหลาย ความเครียดนั้นก็เหมือนกระแสเงินสดเนี่ย ตี้อยู่ในหัวเฮาได้เมินเต้าใด มันก็สร้างมูลค่าหื้อตั๋วมัน แล้วถ้ามูลค่าเพิ่มเกินขีดจ๋ำกัด จ๋นในหัวของเฮามีแต่ความเครียด สติปัญญาก็เข้ามาบ่ได้ แก้ไขปัญหา กู้ปัญหา ต้องใจ๊สติกับปัญญา แต่ถ้าเฮาป่อยหื้อกระแสความเครียดมันวนอยู่ในหัวเฮาตลอด ความเครียดนั้นมันก็เพิ่มมูลค่า สติปัญญาก็ลดลง เฮาก็บ่สามารถตี้จะแก้ไขปัญหานั้นได้ ก่อนอื่นนะ เฮาจะต้องดึงความเครียดออกไป ถ้าเฮาฮู้ว่ามีสองเหตุผลตี้ทำหื้อเฮาเครียด คือยึดติดกับอดีตเกินไป และกังวลกับอนาคตมากไป และเฮาจะเยียะจาใด เฮาก็ควรจะอยู่กับปัจจุบันนะ หลักก๋านนี้เนี่ย ถือว่าเป๋นวิธีตี้ใจ๊กั๋นมาดีนะ เฮาจะใส่อะหยังลงไปในใจ๋เฮาพ่องนะ เหมือนเฮาจะปรุงอาหาร เมื่อเจ๊านี้จะทำกับข้าว เฮาจะเอาหยังใส่ในกับข้าว ปรุงอาหารเฮาอย่างใด ปรุงลำก่ำลำกา ถ้ามันเกินล้ำไป มันก็บ่ลำ เอาหม้อก๋างๆ เฮาจะเอาหยังใส่ไปในใจ๋ของเฮานี้นะ ถ้าเฮาใส่เรื่องเครียดลงไป ใจ๋ของเฮาก็เครียด ถ้าเฮาใส่เรื่องบ่เครียด มันก็บ่เครียด เฮาจะเอาใส่ใจ๋อย่างใด เอาหยังไปใส่ในใจ๋ ฉะนั้นญาติโยม บ่ดีเอาเรื่องบ่สบายใจ๋ไปใส่ใจ๋ตั๋วเก่า นะ ถ้าเฮาบ่เอาเรื่องเครียดใส่ไป เฮาก็บ่เครียด นะ ถ้าบ่ฮู้ว่าจะนึกเถิงอะหยัง เมื่อเกิดปัญหา ก็หื้อนึกเถิงพระรัตนตรัยไว้ก่อน ศรัทธาญาติโยม ความเครียดนี่มันสะท้อนส่งผลเถิงร่างกาย คนตี้มีความเครียดสะสมนักเข้านักเข้า อันดับแรกคือจะเจ็บหัว ต๋าเจ็บหัว เจ็บต๋า ปวดรอบดวงต๋า บางทีก็เจ็บต๊อง นะ เจ็บต๊อง บางทีก็ความเครียดลงกระเพาะ อาหารบ่ย่อย กิ๋นบ่ได้ นอนบ่หลับ บางทีก็เส้นเอ็นมันยึดปวดไปต๋ามเนื้อต๋ามตั๋ว โดยสังเกตอาก๋านได้จากเวลาตี้เครียดนี่ก็บางคนมีอาก๋านปากแห้ง คอแห้ง น้ำลายเหนียว แล้วก็มีกลิ่นปาก เพราะร่างกายถูกเผาตลอดเวลา บ่ากองมีอาก๋านเครียดนักเข้านักเข้า กล้ามเนื้อก็โดนเผาไป ในตี้สุดกล้ามเนื้อของเฮาก็จะแห้ง บ่ากองเส้นเอ็นแห้งแข็งยึด ร่างกายก็ปวดไปทั่ว ความเครียดนั้นกระทบกับร่างกายแล้วก็จิตใจ๋ ผลกระทบตางใจ๋ก็คือเมื่อเฮาเครียดเนี่ย จะเกิดอาก๋านใจ๋เต้นโวย ใจ๋สั่น หงุดหงิดง่าย ใผเยียะอะหยังบ่ถูกหูถูกใจ๋ก็ตี๋โพยตี๋พาย เกิดอารมณ์แปรปรวน นี่ศรัทธาญาติโยม นะ แล้ววิธีแก้มีก่อ มี ก้อยมาอู้กั๋นวันต่อไป ผ่อเวลาแล้ว หมดลงไปเหียละ ศรัทธาญาติโยมต้านตังหลายเนาะ อู้ไปอู้ไปก็ เวลาชั่วโมง ชั่วโมงกำเดียวเต้าอั้น 6 โมง 53 54 นาทีเนาะ ก็เดี๋ยวขอตั๊กญาติโยมตางระบบเฟซบุ๊กนี่เหียหน้อย หลายๆ ต้านหลายๆ คนเนาะ แม่กองคำ ทองคำ แม่เอ้ย สุติวงศ์ อนงค์ บุญทาวงศ์ ทำหน้าตี้หื้อดีตี้สุด เพ็ญศรี แกะสลัก อันนี้อยู่ปู๊น ต๋อนนี้เวลา 8 โมง 15 อุณหภูมิ 6 องศา ประเทศญี่ปุ่น โยมนงลักษณ์ เนี่ย เอมออน ฟองศักดิ์ เต่าน้อย แม่เดือนเพ็ญ ทิมวัง พญาเยียน ต่อไปครูราน ครูสำราญ ดอยหล่อ กองคำ ทิศวงศ์ ไพบูลย์ ชายคำ แม่สรินทิพย์ บุญเลิศ บุญยวง อาวรณ์ จันยา ฟองศักดิ์ อุทัย ติแก้ว ณัฐพล ณัฐพรหมเสน เนี่ย ณัฐพรหมเสน สวรักษ์ อภิวงศ์ บุญธรัตน์ พรหมมา สุดใจ สุขันธปี แม่จิรพันธ์ โมป้อ สุมาลี พุทธวงศ์ สุจิตรา ใจพรหมมา เส้นทางบุญ ฟ้าใส ฟังอยู่ตี้เวียงป่าเป้าชัดเจนดี เป๋นไปต๋ามกาลเวลา อันนี้ก็ถูกต้องแน่นอน ป้อประทัด ชุ่มใจเนาะ ก็ขอบคุณเนาะ หลายท่านหลายคนตี้เข้ามาอู้จ๋าทักทาย เพิ่มความคิดความหันหยังมาตางระบบเฟซบุ๊ก ก็ขอบคุณสถานีทุกตี้ตี้เปิ้นฮับสัญญาณ แต่ว่าวันซืนนี้มีคนฝากลุงหนานมาเนาะ ป้อประสาน แม่จันสม แซ่อึ้ง บ้านสองแควนี่นะ ร่วมทำบุญสร้างคันไดมานี่ อนุโมทนา ก็ตั้งแต่นี้ไป ก็ญาติโยมจะไปแอ่วก็ได้เนาะ ตี้ม่อนพระศรีสองเมืองนะ มีก๋านมีงานหื้อทำอยู่ เล็กๆ น้อยๆ ก็เยียะไป ใผไปก็ไปกวาดไปเผี้ยวเจ็ดถูหั้นหน้อยนี่หน้อย ล้างห้องน้ำก้าหยังก้าก็เยียะไป คนก็ไปแอ่วละใค่ตึงวัน วันไหนสามสี่คณะ ไปในนามครอบครัวพ่อง ศาลาก็ตึงเยียะก๋านหั้นตึงวันเนาะ อันนี้ใผได้ไปก๋ายตังนั้นก็ไปแว่แอ่วนะ ไปแว่แอ่วแว่ผ่อเนาะ ใก้ก๋านใก้งานเข้ามาแล้ว ญาติโยมตังหลาย วันนี้วันตี้ 5 ติ๊ดหน้านี้แล้ว เฮาจะได้ตานตุงกั๋นนะ วันตี้ 13 ตุงนี่ก็ชุดละ 199 ตึงขาตุง ตึงหยังหมดอะ ตึงตั๋วตุง ไปปู๋จาเอาตี้หั้นเลย วันตี้ 13 บ่ตัน 13 ก็ไป 14 ปักได้เรื่อยๆ เปาะจ๋นเถิงวันตี้ 15 16 ปู้น ถ้า 17 นี่บ่ตันละเนาะ ปักตุงนะ ญาติโยมจะไปร่วมก็ขอเจริญปอน ตี้ม่อนพระศรีสองเมือง ใผตี้บ่ได้จองเหรียญก็บ่ต้องกังวล ไปปู๋จาเอาหน้างานเลย 19 กับ 20 หลังจากนั้นก็ญาติโยมตังหลายก็ เปิ้นว่า 19 เป๋นต้นไป บ่ใจ้ว่าบ่ได้ไปฮับ 19 จะบ่ได้ ก็บ่ใจ้ ไปฮับได้ตลอด ต่อไปเปิ้นก็จะกระจายไปต๋ามวัดวา ไปต๋ามครูบาอาจ๋ารย์แต่ละต๋นละต๋นไปเนาะ ญาติโยมเน่อ ก็เจิญจวนตวย วันตี้ 18 นี้ใผจะไปนอนก็ไป ไปนอนร่วมกั๋น เป๋นครั้งประวัติศาสตร์ ถ้าว่าป๊นวันตี้ 20 แล้วบ่มีละเน่อ อันเนี้ย แล้วเฮาจะไปอู้กั๋นบ่ฮู้นะ ไปอู้กั๋นบ่ฮู้เรื่องนะ ถ้าเฮาบ่ได้ไปฮ่วม โอ้ เปิ้นเยียะหยังพ่อง เปิ้นทำ เปิ้นเยียะหยัง ถ้าเฮาบ่ได้กึ๊ดได้ทำนี่ เฮาจะอู้บ่ฮู้เรื่อง อู้บ่ฮู้กับเปิ้นน่ะ อู้หยังบ่ฮู้กับเปิ้นน่ะ บ่ฮู้ลู่ เนี่ย เขาหยังบ่ฮู้ลู่ อี้ก็บ่ฮู้เรื่องอะ 2 ปี๋มานี่บ่ฮู้ลู่ บ่ฮู้ลู่ อี้เนี่ย เนาะ ญาติโยมตังหลาย อ้าว ก็ขออนุโมทนา ผ่อเวลาแล้วก็ปอสมควรแล้วนะ อาตมาภาพก็ขอนำรายก๋านนี้จากลาป้อแม่ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังไปก่อน โจคดีมีชัยเน่อ เป๋นของศรัทธาญาติโยมตังหลาย ปะกั๋นแถมใหม่ก็โอกาสหน้า เป๋นวันพูกมาเจ๊า เวลาตี 3 วันพูกวันติ๊ดตี 3 ตี 3 เถิงตี 4 เนาะ ญาติโยมตี้บ่ได้ฟังวิทยุก็ฟังตางเฟซบุ๊กนี่เอา วันพูกวันติ๊ดตี 3 เถิงตี 4 แล้วรายก๋านอย่างอี้ก็จะมาวันจันทร์ปู้นนะ วันจันทร์ตี 5 เถิง 6 โมงเนาะ สำหรับวันนี้ขอนำรายก๋านจากลาป้อแม่ศรัทธาญาติโยมตังหลายไปก่อน โจคดีมีชัยเป๋นของผู้ฟังตังหลายทุกท่าน ขอบคุณสถานีวิทยุทุกตี้ทุกแห่ง ผู้อำนวยก๋าน ดีเจ ผู้จัดก๋าน หื้อทุกท่านได้ส่วนบุญตี้ได้จ้วยกั๋นสนับสนุนงานเผยแผ่พระพุทธศาสนานี้ต่อไป อายุ วัณโณ สุขัง พลัง